చిత్తూరు జిల్లా కుప్పంలో వెలసి ఉన్న శ్రీ ప్రసన్న తిరుపతి గంగమాంబ జాతర నిర్వహించిన సందర్భంగా శనివారం కుప్పం తెలుగుదేశం పార్టీ సమన్వయకర్త ఎమ్మెల్సీ కంచర్ల శ్రీకాంత్ చేతుల మీదుగా ఆలయ ప్రాంగణంలో మహిళలకు చీరలు పంపిణీ చేశారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ, ఈ సంవత్సరం శ్రీ ప్రసన్న తిరుపతి గంగమ్మ జాతర అత్యంత వైభవంగా నిర్వహించేందుకు సహకరించిన ప్రతి ఒక్కరికి కృతజ్ఞతలు తెలిపారు. అలాగే రేపు రాష్ట్ర ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు గృహప్రవేశానికి అందరూ హాజరై భోజనం చేసుకుని వెళ్లాలని ఆయన కోరారు. కార్యక్రమంలో ఆలయ చైర్మన్ బిఎంకే రవిచంద్రబాబు, టీటీడీ బోర్డు మెంబర్ శాంతారాం, తెలుగుదేశం నాయకులు డాక్టర్ సురేష్ బాబు, మంజునాథ్, ఆలయ బోర్డు సభ్యులు పాల్గొన్నారు. ఈ కార్యక్రమాన్ని దిగ్విజయం చేసినటువంటి కొద్దిగా ధన్యవాదాలు తెలుసుకుంటూ రేపు కార్యక్రమాన్ని మిమ్మల్ని ఆహ్వానిస్తాను.